청소기 돌릴 때마다 손목 어깨 나가는 느낌. 저만 그런가요? 원래 쓰던 다이슨 V8은 너무 무거워서 매번 두 손으로 돌렸는데 이번에 동생네 갔다가 새로 나온 다이슨 보고 놀랐어요. 무게가 1.9kg라 진짜 가볍고 손목 부담 제로. 초록 불빛으로 머리카락 먼지까지 싹 보이고 슬림한 헤드 덕에 가구 밑까지 매끄럽게 들어가요. 먼지통 비우기도 간단하고 5단계 헤파 필터라 미세먼지 걱정도 덜었어요. 단점이라면 먼지가 너무 잘 보여서 흐린 눈이 안 돼요. 공식몰에서 프리 블랙 프라이데이 행사 중이라 거치대 포함 가격이라니 솔직히 탐나더라고요. 청소기 교체 생각 중이시라면 이번 기회 놓치지 마세요.